เสร็จแล้วจ้า เป็นตาแซ่บบ่จ้า หมกหน่อไม้ ใส่หมูสามชั้น กับผักเครื่องเคียง บรรยากาศดีๆ ยามแลงๆ บ้านเฮาจ้า เมนูนี้แซ่บอีหลี เฮ็ดไปนำก็หอมไปนำ อีหล่าน้ำลายย้อยแล้วจ้า อีหล่าขออนุญาตเด้อจ้าบัดนี้ มาเด้อจ้า กินข้าวนำอีหล่าจ้า เดี๋ยวเข้ามาอีกเด้อจ้า ข้าวเหนียวข้าวใหม่แซ่บๆ คุยเลยจ้า อุ่นๆ กระเทียมมะนาวจ้ะ หอมอย่างจ้า สวยปะจ้า มาเด้อจ้า มากินข้าว แซ่บหลายๆ เลยจ้ะ คลิปนี้มันนำเสนอหมกหน่อไม้ใส่หมูจ้า อีหล่าขอบคุณที่เอ็นดูอีหล่าเด้อจ้า อีหล่าสมัยขอลาไปก่อน พบกันใหม่เด้อจ้า ขอบคุณจ้าที่เข้ามาเบิ่งอีหล่า ฝากติดตามอีหล่าสมัยเด้อจ้า บ๊ายบาย